హాయ్ ఫ్రెండ్స్, నా పేరు కేఆర్ మేఘనాథ్, ఈఎన్టీ సర్జన్, హెడ్ ఆఫ్ ది డిపార్ట్మెంట్, మా ఈఎన్టీ హాస్పిటల్. గురక అందరూ సాధారణంగా పెడతారు. అయితే ఒక 6 గంటల నిద్రలో గంట నుంచి గంటన్నర వరకు గురక పెట్టినట్టయితే గాఢ నిద్రలో ఉన్న సమయంలో అది సహజమైనదిగా మనం చెప్పుకోవచ్చు. అయితే ఇది కూడా ప్రతిరోజు ఉండకూడదు. బాగా అలసట మీద నిద్రపోయినప్పుడు మాత్రమే గురక పెట్టినట్టయితే అది సహజమైన గురకగా మనం యాక్సెప్ట్ చేస్తాం. అలా కాకుండా పడుకున్న 2-3 నిమిషాలకి లేదా 10 నిమిషాల లోపే గురక పెట్టడం మొదలుపెట్టి తర్వాత గురక పెడుతూ మధ్యలో బ్రీతింగ్ ఆపేస్తూ ఒక్కసారి సడన్గా లేచి ఉలిక్కిపడి లేచి బ్రీతింగ్ తీసుకుంటూ అలా ఉన్నట్టయితే కనుక అది మామూలు గురక కాదు, ప్రమాదకరమైనటువంటి గురక. అయితే ఇలాగ చేసే వాళ్ళలో మర్నాడు ఉదయం లేచిన తర్వాత కూడా వారికి నిద్రపోయినప్పుడు రావాల్సినటువంటి ప్రశాంతత రాకుండా ఏదో కోల్పోయినట్టుగా చాలా డల్గా ఉండడం, వీలైనప్పుడల్లా నిద్రపోవడం, పని చేస్తూ నిద్రపోవడం, ఏదైనా పని చేయాల్సి ఉంటే అవన్నీ పోస్ట్పోన్ చేసుకోవడం, వ్యాపారంలో లేదా ఉద్యోగంలో సరైన డెసిషన్స్ తీసుకోకుండా తప్పులు చేయడం, ఇలాంటివన్నీ జరిగే పరిస్థితిని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. అంటే ఒక విధంగా చెప్పుకోవాలంటే ప్రమాదకరమైనటువంటి గురక అని చెప్పుకోవచ్చు. మామూలు గురకలో ఒక సౌండ్ రావడం మినహా అంతకు మించి ఇబ్బంది ఉండదు. అయితే దాని తర్వాత స్థాయి హీరోయిక్ స్నోరింగ్ అంటాం. అంటే గురక ఎంత లౌడ్గా పెడతారు అంటే పక్క రూమ్లో పడుకున్న వాళ్ళకి కూడా నిద్రభంగం అయ్యేటట్టుగా పెడుతూ ఉంటారు. ఈ ప్రమాదకరమైనటువంటి గురక వల్ల, అంటే హీరోయిక్ స్నోరింగ్ వల్ల ప్రమాదము మిగతా వాళ్ళకి కానీ పేషెంట్కి మాత్రం ఏముండదు. గురక పెట్టేవారికి ఏమి ఇబ్బంది ఉండదు, ఆరోగ్యపరమైనటువంటి ఇబ్బందులు ఏమీ ఉండవు. మూడవది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఇందాక మనం చెప్పుకున్నట్టుగా ప్రాబ్లమ్స్ వారికి కూడా ఉంటాయి. అంటే ఉదయం లేచిన తర్వాత ఇంకా పడుకోవాలనిపించడం, ఏ పని చేయాలనిపించకపోవడం, లేదా డ్రైవింగ్ చేస్తూ లేదా చదువుకుంటూ లేదా ఏదైనా పేపర్ చదువుతూ టీవీ చూస్తూ నిద్రలోకి జారిపోవడం తెలియకుండానే. నిద్రలో గురక పెడుతూ మధ్యలో ఊపిరి ఆపేయడం, సడన్గా లేచి ఊపిరి తీసుకోవడం, ఊపిరి కోసం కొట్టుకోవడం, ఇలాంటి వాటన్నిటినీ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. ఇది 3వ రకమైనటువంటి గురక. ఇది చాలా ప్రమాదకరమైనది. ఇటువంటి గురక పెడుతున్న వారిలో నిద్రపోతున్నప్పుడు వారి యొక్క బ్రీతింగ్ పాత్ మూసుకుపోవడం జరుగుతుంది. అలా మూసుకుపోయినప్పుడు రక్తంలో ఆక్సిజన్ తగ్గిపోయి నిద్ర నుంచి, అంటే గాఢ నిద్ర నుంచి మామూలు నిద్ర స్థాయికి బ్రెయిన్ వాళ్ళని లేపేస్తుంది. అలా లేచిన తర్వాత గురక తగ్గి బ్రీతింగ్ తీసుకుంటారు. మళ్ళీ గాఢ నిద్రలోకి వెళ్ళగానే మళ్ళీ ఊపిరి ఆగిపోతుంది. ఎంచేత అంటే గాఢ నిద్రలోకి వెళ్ళగానే బ్రీతింగ్ తీసుకునే మార్గం మూసుకుపోయి బ్రీతింగ్ ఆగిపోవడం, మళ్ళీ లేచిపోవడం. అంటే వారు ఎప్పుడూ కూడా 6 గంటల నిద్రలో 5 నిమిషాలు కూడా గాఢ నిద్రలోకి వెళ్ళరు. మామూలుగా మనందరం పడుకున్నప్పుడు 6 గంటల నిద్రలో ఇంచుమించుగా గంట వరకు గాఢ నిద్రలో ఉంటాము. ఆ గంట గాఢ నిద్ర మనకి ఎంతో ఉపశమనాన్ని ఇస్తుంది. నిద్రపోయినప్పుడు కలగాల్సినటువంటి ప్రశాంతతని మనం శరీరానికి, మనసుకి ఉత్తేజం వస్తుంది. అయితే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నటువంటి పేషెంట్స్ గాఢ నిద్రలోకి అస్సలు వెళ్ళరు. అంచేత నిద్ర వలన వాళ్ళకి రావాల్సినటువంటి ప్రశాంతత, ఆనందం ఏమీ రాకుండా ఉంటాయి. అంచేత వారు ఎప్పుడూ అశాంతితో ఉంటారు. అంతేకాకుండా అశాంతితో ఉండడం వల్ల వారి యొక్క బిజినెస్లో కానీ లేదా వారి యొక్క ఉద్యోగంలో సరైన నిర్ణయాలు తీసుకోకపోవడం వల్ల ఇబ్బందులు పాలవుతూ ఉంటారు. బిజినెస్లో నష్టాలు రావడం కూడా వారు అనుభవిస్తూ ఉంటారు. ఇంతేకాకుండా రక్తంలో ఆక్సిజన్ తగ్గినందువల్ల మెదడుకి తర్వాత గుండెకి కూడా ఏదైనా ఇబ్బందులు వచ్చేటువంటి అవకాశం ఉంటుంది. కొన్ని సందర్భాలలో సడన్గా
నిద్రలో గురకలో గుండె ఆగిపోవడం కూడా జరుగుతుంది. నిద్రలోనే మరణం సంభవిస్తుంది. చాలామంది అనుకుంటూ ఉంటారు నిద్రలో చనిపోయాడండి అనేసి. దానికి కారణం చాలా మటుకు ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేటువంటి వ్యాధి. ఇది ముఖ్యంగా ఈ వ్యాధి రావడానికి ప్రధానమైనటువంటి కారణం ఊబకాయం, అధిక బరువు. రెండవది, మన ముక్కు లోపల మనం గాలి తీసుకునే రంధ్రాలు 2 ఉంటాయి. వాటిల్లో ఏదైనా అడ్డంకులు ఉన్నట్టయితే కనుక బ్రీతింగ్ సరిగ్గా రాక గురక అనేది వస్తుంది. మూడవ కారణం, మన గొంతు లోపల కొండనాలిక, టాన్సిల్స్, నాలిక మందం పెరగడం, అలాగే ఎపిగ్లాటిస్ అనేటువంటి ఒక అవయవం పరిమాణం పెరిగినందువల్ల, సహజంగా జన్యుపరమైనటువంటి కారణాల వల్ల ఇవన్నీ పెద్దవైనప్పుడు అక్కడ బ్రీతింగ్ తీసుకునే మార్గంలో ఇబ్బందులు ఏర్పడి, అడ్డంకులు ఏర్పడి బ్రీతింగ్ ఆగిపోవడం జరుగుతుంటుంది. అయితే ఇది ఎంత ప్రమాదకరమైన పరిస్థితిలో ఉన్నప్పటికీ దీన్ని మనం తప్పకుండా ఆపరేషన్ ద్వారా సరిచేయవచ్చు. కొంతమందిలో థైరాయిడ్ లోపం ఉన్నా కూడా ఇటువంటి పరిస్థితులు ఉంటాయి. వారికి ఆపరేషన్ అవసరం లేదు. థైరాయిడ్ సంబంధించిన మందులు రిప్లేస్ చేసినట్టయితే వారికి గురక, ఈ ప్రమాదకరమైనటువంటి గురక తగ్గిపోతుంది. అలా కాని పరిస్థితుల్లో ముక్కు లోపల బ్లాకేజీని ఫస్ట్ ఆపరేషన్ ద్వారా సరిచేస్తాము. అలా సరిచేసిన తర్వాత గొంతు లోపల ఉన్న బ్లాకేజీకి సిప్యాప్ లేదా బైప్యాప్ అనే మిషన్ వాడవచ్చు, లేదా రెండవ ప్రత్యామ్నాయ మార్గంగా ఆపరేషన్ కూడా చేయవచ్చు. ఆపరేషన్లు అనేవి కొద్దిగా రిస్క్తో కూడుకున్న ఆపరేషన్లు అయినప్పటికీ కూడా మన హాస్పిటల్లో ఇంచుమించుగా 1000 ఆపరేషన్లు ఇంతవరకు చేయడం జరిగింది. ఈ గత 20 సంవత్సరాల్లో ఇంతవరకు మనం ఏ రోగిని కోల్పోలేదు. అందరికీ మంచి ఫలితాలు మనం ఇవ్వగలిగాం. థ్యాంక్ యూ.